พี่น้อง มื้อนี้ผู้ข้ามาอัปเดตอาการป่วยของคุณแม่อุดมศิลป์ หมอลำอุดมศิลป์ ดอกเตอร์วันดี พลทองสถิต พี่น้องเอ๋ย เป็นศิลปินระดับบรมครูที่มีความสามารถมากๆ อีกท่านหนึ่ง โดยเฉพาะการลำพื้นเนาะ การลำพื้น สังวาสลำพื้น อีแม่หมอลำอุดมศิลป์นี่สุดยอดพี่น้องเอ๋ย หาโตจับยากในปัจจุบันก็แล้วกันละ เป็นอาจารย์พิเศษของมหาวิทยาลัยขอนแก่นด้วย เป็นศิลปินมรดกอีสาน โอ้ หลายรางวัลพี่น้องเอ๋ย ลาวป่วยตั้งแต่กลางเดือนพฤศจิกายนกว่า ไปรักษาอยู่โรงพยาบาลศรีนครินทร์ ตอนนั้นเมื่อย กินข้าวก็น้อยๆ เป็นอ่อนเพลีย บ่มีเหี่ยมีแฮง ไปฮอดเขาเจ้าได้ใส่ออกซิเจนพุ้นกว่าพี่น้อง ได้ฟอกเลือด ได้ฟอกน้ำเหลือง ก็ยังว่าเพจลูกเพจหลานเพิ่นก็มาประกาศอัปเดตอาการให้ฟังอยู่เรื่อยๆ ทั้งเพจของศิลปะวัฒนธรรมอีอันของขอนแก่นก็มาประกาศอาการเรื่อยๆ พี่น้องเอ๋ย บัดนี้ข้อยสิมาอัปเดตสู่ฟัง ล่าสุดนี่เฮียหน่อยไปเยี่ยมเนาะ เฮียหน่อยก็เป็นตาฮัก เป็นตาฮัก ไปป้อนข้าวอีแม่ดอกเตอร์วันดี หรือหมอลำอุดมศิลป์ พี่น้องเอ๋ย ไปให้กำลังใจ เอากระเช้าไปให้กำลังใจ จั่งซี้ล่ะผู้เฒ่านั่น ได้กำลังใจแล้วก็ดีขึ้น สดชื่นขึ้นเด้ ลูกหาวาศิษย์ลาวก็หลายอยู่ ผู้หลักผู้ใหญ่ก็ไปเยี่ยมลาวหลายอยู่ ออกซิเจนนี่เอาออกเมื่อประมาณ 5-6 วันที่แล้ว เอาออกแล้ว เอาออกซิเจนออกแล้ว แล้วก็เว้าได้จ้อยๆ แล้ว พี่น้องเอ๋ย ก็เว้ากันบ่จ้อยปานใดดอก ก็เว้าแบบผู้ป่วยนั่นล่ะ พี่น้อง ก็ดีขึ้น การสื่อสารอะไรทำไมดีขึ้น พุ้นน่ะ เว้าถึงว่าเจ้าของสิได้ไปสอนอยู่มหาลัยวันนั้นวันนี้ ลาวก็จื่อดีเด้ สมองจื่อดี ไปสอนวันจันทร์กับวันอิหยังบุ ข้อยก็จื่อบ่ได้ ไปสอนอยู่มหาวิทยาลัยขอนแก่น คณะศิลปกรรมศาสตร์ พี่น้องเอ๋ย ปีหน้าตาโตก็สิมาเข้าเป็นอันปีหนึ่งว่าซั่นว่า อุ้ย จื่อได้ ผู้เฒ่าจื่อได้ พี่น้องเอ๋ย ศิลปิน โอ้ ดังๆ ลาวก็ไล่ไปหลายผู้หลายคนตั๊ว ลูกหาวาศิษย์ลาวน่ะพี่น้อง สดชื่นดีแล้วเด้อ เฮียหน่อยไปเยี่ยม โอ้ย เฮียหน่อยก็ดีหาย ดูแล บ่แม่นดูแลตั้งแต่ศิลปินรุ่นเยาว์ รุ่นผู้เฒ่าลาวก็ดีหาย พี่น้องเอ๋ย โอ้ย จะแม่นเป็นตาฮักเนาะ เฮียหน่อยน่ะ ฮู้จักความหายพุ้นน่ะ ไปป้อนข้าวผู้เฒ่าแหม ไปให้กำลังใจผู้เฒ่า มอบกระเช้าผู้เฒ่าแหม โอ้ย ให้ฮุ่งเฮืองเหลืองเหลี่ยมเด้อ เฮียหน่อยเอ๋ย ขนาดบ่แม่นคนอีสาน แต่ลาวฮักในศิลปินอีสาน ฮักในศิลปะวัฒนธรรมอีสาน พี่น้องเอ๋ย ให้เฮียหน่อยเจริญ แล้วก็ให้แม่อุดมศิลป์หายไวๆ เด้อ ยกสองนิ้วสู้ๆ อยู่ สู้ๆ อยู่ ให้หายไวๆ เด้อ อีแม่ข้อยเอ๋ย เจ็บหนักไกลทุเลา เจ็บเบาไกลหาย ให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานไฟ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี แนวบ่ดีปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิ้น ปัดไปซะเด้อ บักเสกเงกโตมันบ่ปาก บักสะงากโตมันบ่ติ่ง ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ไปไกลๆ อีแม่ อย่ามากวนอีแม่ ให้อีแม่แข็งแรง แข็งแรงซะเด้อ ลุกขึ้นทันยัน ลุกสั้นท้องย่อง ลุกขึ้นกินปลา ลุกหากินข้าวซะอีแม่ข้อยเอ๋ย เป็นกกโพใหญ่ เป็นกกไฮ่นา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮงเด้อบัดเนี่ย โฮงให้เป็นโฮงไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นขะยูง มุงลูกมุงเต้าไปโดนๆ ให้แข็งแรง แข็งแรงซะ ให้ส่วงให้เซาซะ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้แน่นอนเด้อ ให้ลุกขึ้นคันยัน ให้สั้นขึ้นคล่องย่อง ก็ยังว่า ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวันเด้อบัดนี้เด้อ นั่นละเป็นกำลังใจให้อีแม่เอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ